미추홀구 용현 일사동 행정복지센터가 수북남로 12번 길 일대 골목에 트리가트 등으로 그려진 골목 계곡길을 조성했습니다. 한 달여간 지역 주민들이 참여해 만든 계곡 골목길은 마을 골목 특성화 사업의 일환으로 골목 바닥 트리가트와 담장 디자인 벽화, 화단 등으로 이루어졌습니다. 경사가 있는 골목 바닥에는 미끄럼 방지 시공을 하고 계곡길을 트리가트로 그려 실제로 계곡에 와 있는 듯한 느낌을 주고 있습니다. 용현 일사동 관계자는 앞으로 골목 계곡길을 지속적으로 관리하면서 주변 골목길을 각각 테마가 있는 골목길로 조성할 계획이라고 말했습니다.